ఒబిసిటీ ఉన్న వాళ్ళకి ఎక్కువ ఈ సమస్య ఉంటుంది, గురక అనేది. అంటే ఇక్కడ మన ఒంట్లో కాల్షియం లేకపోవడం వల్ల కొవ్వు చెడిపోయింది. అది అసహజంగా అనీవెన్గా చేతుల దగ్గర పెరగడం, పొట్ట దగ్గర పెరగడం, అలాగే ఊపిరితిత్తుల చుట్టూ కూడా దీనికి సంబంధించినటువంటి ఫ్యాట్స్, బ్యాడ్ కొలెస్ట్రాల్ ఉండడం వల్ల ఈ సమస్య ఉంది. మనం గురక మీదే దృష్టి పెడతాం. ముక్కులో వేసుకోవడానికి ఏమైనా డ్రాప్స్ ఉన్నాయా అని వెతుకుతూ ఉంటాం. ముక్కులో ఉన్న వేసుకునే డ్రాప్స్ వల్ల ఆ కాసేపు ముక్కులో ఉన్నటువంటి అడ్డంకులు తొలగించడం, కానీ ఊపిరితిత్తుల్లో ఉన్నటువంటి అడ్డంకులను తొలగించాలంటే మనం ఆహార విధానంలో మార్పు చేసుకోవాలి. ఆమ్ల పదార్థాలని తగ్గించి క్షార పదార్థాలు అధికంగా తీసుకోవడం ద్వారా ఊపిరితిత్తుల్లో అధికంగా ఉన్నటువంటి చెడు కఫం బయటకు తెగిపోతుంది. దానికోసమే మనం ఎక్కువ మిరియాలను సజెస్ట్ చేస్తూ ఉంటాం. హై క్షార పదార్థం అది. కారం అధికంగా ఉండడం ద్వారా మనం శ్వాసని మెరుగుపరుచుకుంటాం. ఇప్పుడు గట్టిగా మిరియాలు ఎక్కువ వేసుకున్నటువంటి పాలు తాగితే మీ భావోద్వేగం ఎలా ఉంటుంది అంటే గాలిని ఎక్కువ తీసుకుంటాం. అంటే మనకు వచ్చినటువంటి ఇబ్బందిని సరిచేయడానికి గాలి దోహదం చేస్తుంది. అలాంటి గాలి సరిగా పీల్చుకోవడానికి అవకాశం లేకుండా ఊపిరితిత్తులు ఇబ్బంది పడుతున్నాయని తెలియచేసే సిమ్టమే గురక. మనం ఏదో డ్రాప్స్ చేసుకుంటాం, అంటే దానివల్ల కూడా కొంత ఉపశమనం ఉంటుంది. ఎలా అంటే స్వచ్ఛమైనటువంటి ఆవు నెయ్యిని ముక్కు రంధ్రాల్లో వేసుకోవడం ద్వారా దానికి ఉపశమనం కొంతవరకు లభిస్తుంది. అలాగే ఆహారంలో ఆవు నెయ్యి తిని స్వచ్ఛమైనటువంటి దేశవాళీ ఆవు నెయ్యిని మనం మొదటి ముద్దలో అంటే ఏమైనా కారపొళ్ళు వేసుకుని తినడం కూడా ఈ సమస్య నుంచి బయటకు రావడానికి అవకాశం ఏర్పడుతుంది. సో లంగ్స్ క్లియర్ అవ్వాలంటే గురక తగ్గాలంటే మనకి మునక్కాడ చాలా అద్భుతంగా పనిచేస్తుంది. ఊపిరితిత్తులకు సంబంధించినటువంటి ఎలాంటి సమస్య, చాలా రకాల సమస్యలు ఉన్నాయి, అందులో ఎలాంటి సమస్య అయినా సరే మునక్కాడని మనం ఆహారంగా వాడచ్చు, ఔషధంగా మార్చుకొని వండితే ఆహారం, అదే మునక్కాడ వండకపోతే ఔషధంగా పనిచేస్తుంది. చాలా అద్భుతంగా ఊపిరితిత్తుల్లో ఉన్నటువంటి మలినాలని మనం తెలుసో తెలియకో చేసినటువంటి స్మోకింగ్ ద్వారా వచ్చేటువంటి వ్యర్థ పదార్థాన్ని, అలాగే మన వాహనాల ద్వారా ప్రకృతిని చాలా పాడు చేసాం, తద్వారా వచ్చేటువంటి కార్బన్స్ వాటిని క్లియర్ చేయడానికి ఇలా చాలా అద్భుతంగా మనకి మునక్కాడ ఉపయోగపడుతుంది. మునక్కాడని రెగ్యులర్గా వాడాలి. ఈ మధ్య కాలంలో మనకి మునగ నుంచి తీసినటువంటి ఆయిల్ వస్తుంది. మునగ ఆయిల్ని వాడడం ద్వారా కూడా మనకి ఈ గురకని తగ్గించుకోవచ్చు. మీకు అనుతైలం అని దొరుకుతుంది ఆయుర్వేదిక్ షాప్లో. నస్యానికి అనుతైలాన్ని ప్రొద్దుటే లేచిన వెంటనే 2 చుక్కలు 2 ముక్కు రంధ్రాల్లో వేసుకుని తలని కిందకి పెట్టి బాగా గాలి పీల్చాలి. అలా వెనక్కి పెట్టుకుని ఆయిల్ వేసుకుని గాలి పీల్చడం ద్వారా అది లోపలికి వెళ్ళి ఆ శ్వాసనాళాలని చాలా అద్భుతంగా శుభ్రం చేస్తుంది. అలాగే మనం తీసుకునేటువంటి ఆహారంలో మిరియాలు అధికంగా ఉండేలా చూసుకోవాలి. ఆమ్ల పదార్థాలు తగ్గించాలి. క్షార పదార్థాలని విరివిగా తినడం ద్వారా ఈ గురక నుంచి, ఒబిసిటీ నుంచి కూడా బయటపడడానికి అవకాశం ఏర్పడుతుంది. అయితే గురూజీ, ఇప్పుడు యోగాలో దీనికి చాలా చక్కటి ప్రాణాయామం ఇలా చెప్తారు కదా, అవి ఏమైనా చెప్తారా? అష్టాంగ యోగంలో మీరు సూర్య నమస్కారాలు అంటే మన అష్టాంగ యోగం అని చెప్తాం. యోగా, ప్రాణాయామ, ప్రత్యాహార, ధారణ, సమాధి అని చెప్తారు. దీంట్లో సూర్య నమస్కారాలు ఈ ఒబిసిటీ తగ్గడానికి లేదా గురక నుంచి నివారణకి చాలా అద్భుతంగా పనిచేస్తాయి. అంటే అందులోనే మీకు శీర్షాసనం కూడా చాలా అద్భుతంగా పనిచేస్తుంది. శీర్షాసనం తల కిందకి కాళ్ళు పైకి పెట్టే, అంటే సర్క్యులేటరీ సిస్టమ్ని మెరుగుపరుస్తుంది. తల వైపు అంటే తలలో ఉన్నటువంటి సమస్య, దానికి అక్కడికి సర్క్యులేషన్ బాగా రావడం వల్ల మళ్ళీ మనం సాధారణ స్థితికి వచ్చి శవాసనంలోకి వెళ్తాం. ఇది గురువుల పర్యవేక్షణలో ముందు నేర్చుకోవాలి, సాధన చేయాలి. ఎవరికి వాళ్ళు సొంతంగా శీర్షాసనాలు వేయటం, ఆసనాలు అవి చేయడం వల్ల అంటే పెద్ద ప్రమాదాలు ఏమి ఉండవు, కానీ చిన్న చిన్న సైడ్ ఎఫెక్ట్స్ వస్తూ ఉంటాయి. కొంచెం కీళ్ళు పట్టేయటం, మెడ పట్టేయటం అవి జరుగుతాయి. అవి ఏదో కొండనాలికి మందేస్తే ఉన్న నాలిక పోయిందని చెప్పేసి అని ఇది గురువుల పర్యవేక్షణలో యోగాభ్యాసాన్ని సాధన చేసి అప్పుడు రెగ్యులర్గా సొంతంగా చేసుకుంటే ఉత్తమమైనటువంటి ఫలితాలు, ఎలాంటి ఔషధాలు జీవితాంతం వాడాల్సిన అవసరం లేకుండా తగ్గించుకోవడానికి అవకాశం ఏర్పడుతుంది. ఓకే. సో ఈ గురక తగ్గాలంటే ముందు దాని రూట్ కాజ్ ఏంటో తెలుసుకోవాలి. సో లంగ్స్ క్లియర్గా ఉండాలి. మునగకాడల జ్యూస్ కానీ కర్రీ కానీ ఏదైనా బాగా పనిచేస్తుంది లంగ్స్ స్ట్రెంగ్త్ అవ్వడానికి, క్లియర్ అవ్వడానికి. కూడా ప్రాణాయామ కూడా బాగా పనిచేస్తుంది. కంపల్సరీ ప్రాణాయామం అనేది చాలా అవసరం అమ్మా ఈ రోజుల్లో. ప్రాణాయామం బాగా చేయాలి, రెగ్యులర్గా ప్రాక్టీస్. ఉదయం సాయంత్రం 2 పూట్ల కుడి ఎడమల్ని అనుసంధానం చేస్తూ శ్వాస మీద ధ్యాస పెట్టి స్లోగా ఇన్హలేషన్, స్లోగా ఎక్సలేషన్, ముక్కుతో గాలి పీల్చుకుని నోటితో విడిచిపెట్టాలి. అంటే లెఫ్ట్ నాస్ట్రిల్ నుంచి
గాలిని బాగా తీసుకుని కాసేపు బంధించి నోటితో విడిచిపెట్టాలి. మళ్ళీ కుడి ముక్కుతో పీల్చుకొని ఇలా రెగ్యులర్గా శ్వాసని మనం ఎంత ఎక్కువగా అనుసంధానం చేస్తామో జీవితం అంత అభ్యున్నతిగా అద్భుతంగా ఉంటుంది. ఎస్, చక్కటి ఇన్ఫర్మేషన్ గురూజీ. గురక ఇబ్బంది పెడుతూ ఉంటుంది, చాలామంది కూడా చాలా పెద్దగా గురక పెడుతూ ఉంటారు. సో దానివల్ల హార్ట్ ఎఫెక్ట్ అవుతుంది, హార్ట్ ఇష్యూస్ వస్తాయి, ఒక్కొక్కసారి హార్ట్ అటాక్ వచ్చి చనిపోయిన వాళ్ళని కూడా చూసాము. దీనికి ఒబెసిటీ కూడా ఒక ప్రధాన కారణంగా చెప్తారు. మీరు చెప్పిన ఈ టిప్స్లో ఒబెసిటీ తగ్గించేవి కూడా ఉన్నాయి కాబట్టి ఫాలో అవ్వాలని కోరుకున్నాం. హెల్తీ లైఫ్ స్టైల్ మెయింటైన్ చేయాలి ఎవరైనా సరే. మీరు ఎప్పుడు చెప్తారు లియో డైట్ ఉంటుంది, ఆ డైట్ చాలా మిరాకిల్స్ చేస్తుంది అని. సో ఏదైనా గురక ఇబ్బంది పెడుతూ ఉంది, ఒబెసిటీతో బాధపడుతున్నారన్నప్పుడు ఒకసారి ఆ డైట్ కోసం కాంటాక్ట్ చేయాలని కోరుకుందాం. చాలా చక్కటి ఇన్ఫర్మేషన్. ధన్యవాదాలు గురూజీ. సూర్యోస్మితల్లి.